ރަޙްމާނިއްރަޙީމް. ކާއިނާތުގެ ވެރި އިލާހަށް ޙަމްދުކޮށް ކިޔަމޭ ސަނާ، މާތް ރަސޫލާ އަށް އިތުރު ޞަލަވާތް ވެދުން ކުރަމޭ އަނާ. އިންސާފުވެރި ފަނޑިޔާރުން، ލޮބުވެތި ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޝައްކެއްވެސް ނެތް، ދިވެހި ތާރީޚުން ކިޔާދޭ ވާހަކަތަކަކީ ވަރަށް މުހިއްމު ވާހަކަތަކެއް. މިގޮތުން އަޅުގަނޑު މިއަދު ހިއްސާކޮށްލާނީ އަޅުގަނޑަށް ދިވެހި ތާރީޚުން ކިޔާދޭ މުހިއްމު ވާހަކަތައް އެކަންތައް. އަޅުގަނޑުގެ މައުޟޫޢަކީ ވެސް ދިވެހި ތާރީޚުން ކިޔާދޭ މުހިއްމު ވާހަކަތައް. އާދެ، ދިވެހި ތާރީޚުން އަޅުގަނޑަށް ކިޔާދޭ އެއް މުހިއްމު ވާހަކަޔަކީ، ދިވެހިންނަކީ މިނިވަންކަމަށް ލޯބިކުރާ ބައެއްކަން. ދަންނަވާލަންތޯ، ދިވެހި ތާރީޚުގައި ޕޯޗުގީޒުން ރާއްޖެ އަތުލަން އައުމުން ޝަހީދު ވަންދެން އެމީހުންނާ ހަނގުރާމަ ކުރެއްވި އަލިރަސްގެފާނު ފަދަ، ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތްކޮށްދެއްވި ބޮޑުތަކުރުފާނު ފަދަ، ހޮޅީން ރާއްޖެއަށް އައުމުން އެމީހުންނާ ހަނގުރާމަ ކުރައްވާ އެމީހުން ފައްސާލެއްވި ދޮންބަންޑާރައިން ފަދަ، އަދި ބަޑިބުރާސްފަތީގައި ސިފައިންގެ ދިފާޢު ކުރެއްވުމުން ޝަހީދު ޒުވާން ޙުސެން އާދަމް ފަދަ ބަޠަލުންތަކުގެ ޤުރުބާނީތަކުގެ ވާހަކަތައް ކިޔާދޭ. ޙުއްބުލް ވަޠަންގެ ސިފަތަކުން އަދު ހިތްފުރާނަމޭ، ލައްބައިކޭ ޖަވާބުދީ ޤުރުބާން ވެދާނަމޭ. އާދެ، މި ބައިތުން ވެސް އެނގެން ދަނީ އަޅުގަނޑުމެން ދިވެހިން، އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކީ ވެސް ޤައުމަށްޓަކާ، މިނިވަންކަމަށްޓަކާ ޤުރުބާންވާން ތައްޔާރަށް ތިބި ބައެއްކަން. މިއީ އަޅުގަނޑަށް ދިވެހި ތާރީޚުން ކިޔާދޭ އެއް މުހިއްމު ވާހަކަޔަކީ. އާދެ، ދިވެހި ތާރީޚުން އަޅުގަނޑަށް ކިޔާދޭ އަނެއް މުހިއްމު ވާހަކަޔަކީ، ދިވެހިންނަކީ ޤައުމިއްޔަތަށް ލޯބިކުރާ ބައެއްކަން. ދިވެހީންނަކީ ދަރުމަވަންތަ ރަސްގެފާނުގެ ޒަމާނުއްސުރެ އިސްލާމް ދީން ޤަބޫލުކުރައްވާ އެދީންމަތީގައި ސާބިތުވެ ތިބި ބައެއް. މީގެ އިތުރުން، މި ވާހަކަޔާ އަޅުމެންގެ ކާބަފައިން އެމީހުންގެ ދަރީންނާ، ދަރީންގެ ދަރީންނަށް އިސްލާމް ދީން އުނގަންނާދިން ވާހަކަ ދިވެހި ތާރީޚުން ކިޔާދޭ. މީގެ އިތުރުން ދިވެހި ތާރީޚުގައި ދިވެހިންގެ ދިވެހި ސަޤާފަތުގެ މުއްސަނދިކަމުގެ ވާހަކަޔާ، ދިވެހިން ހެދުން އަޅާ ގޮތްގޮތުގެ ވާހަކަޔާ، ދިވެހިން ދުވަސްތައް ފާހަގަކުރާ ގޮތްގޮތުގެ ވާހަކަޔާ، ދިވެހިން ކުޅޭ ކުޅިވަރުތަކުގެ ވާހަކަތައް ވެސް ކިޔާދޭ. ޤައުމަށްޓަކާ ދީނަށްޓަކާ ކެރިގެން ޖިހާދު ކުރާނަމޭ، ފައުޅާއި ސިއްރާ އެއްގޮތަށް ހުރިހާ ކަމެއް ގެންދާނަމޭ. އާދެ، މި ބައިތުން ވެސް އެނގެން ދަނީ އަޅުގަނޑުމެން ދިވެހިންނަކީ ޤައުމިއްޔަތަށް ލޯބިކުރާ ބައެއްކަން. މިއީ އަޅުގަނޑަށް ދިވެހި ތާރީޚުން ކިޔާދޭ އަނެއް މުހިއްމު ވާހަކަޔަކީ. އާދެ، ދިވެހި ތާރީޚުން އަޅުގަނޑަށް ކިޔާދޭ އަނެއް މުހިއްމު ވާހަކަޔަކީ، ދިވެހިންނަކީ މުރާލި ފަންނުވެރި ބައެއްކަމުގެ ވާހަކަ. އިހު ޒަމާނުގައި އަޅުގަނޑުމެންގެ ކާބަފައިން ބޮޑުފަތިހާ ތެދުވެ ރާވެރިކަން ކުރި، މަސްވެރިކަމާ ދަނޑުވެރިކަން ކުރި، އޮޑިދޯނި ފަހަރު ބައިން އަތްކަން ކުރި، ކަނބުރުވެރިކަން ވެސް ކުރި. އަދި ދަންނަވާލަންތޯ، އިހު ޒަމާނުގެ ދިވެހިންނަކީ ރޯނުވެށުމަށާ، ލިޔެލާ ޖެހުމަށާ، ގަލުވަޑާމުގެ މަސައްކަތް ކުރުމުގެ މާހިރުން. ހުކުރު މިސްކިތް ފަދަ ގަލުވަޑާމުގެ މިސްކިތްތައް އިންތިޒާމްކޮށްފައިވާ މޮޅުކަމުން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގެ ފަތުރުވެރިން ދަނީ އާޝޯޚްވަމުން. މީގެ އިތުރުން ދިވެހިންނަކީ ކުނަލާ، ސާންތިޔާ، ފޭލިވުމުގައި ވެސް ނުލާހިކު ކުޅަދާނަ ބައެއް. މިހެންކަމުން އަޅުގަނޑު ދަންނަވާލާނީ، ދިވެހި ތާރީޚުން ކިޔާދޭ އަނެއް މުހިއްމު ވާހަކަޔަކީ، ދިވެހިންނަކީ މުރާލި ފަންނުވެރި ބައެއް ކަމުގެ ވާހަކަ. އާދެ، ދިވެހި ތާރީޚުން އަޅުގަނޑަށް ކިޔާދޭ އަނެއް މުހިއްމު ވާހަކަޔަކީ، ދިވެހިންނަކީ ދިވެހިވަންތަ ޚާއްޞަ ސިފަތަކަކާ އަގުތަކެއް ހުރި ބައެއް ކަމުގެ ވާހަކަ. އިބްނު ބަޠޫޠާޔާ، ޕިރާޑާ، HCP ބެލް ލިޔުއްވި ގޮތުގައި، ދިވެހިންނަކީ ނުލާހިކު ފުރިހަމައަށް މެހްމާންދާރީ އަދާކުރައްވާ ހެޔޮލަފާ ރަނގަޅު ބައެއް. މީގެ އިތުރުން ދިވެހިންނަކީ އެކުވެރި، އެއްބައިވަންތަ، އެއްބައެއްވަންތަ، ޤައުމީ ކަންކަމުގައި ބައިވެރިވާ، ޢިލްމަށް ލޯބިކުރާ، މަތީ އަގުތައް ޙާޞިލްކުރަން ބޭނުންވާ ބައެއް. އެއްކަމެއްގަ ތިމާ ދެމިހުރޭ އިނގޭ، އެއްގޮތެއްގަ ވެސް ސާބިތު އުޅޭ އިނގޭ، އެއްފުރާނައިގެ އެންމެންނޭ މީ އިނގޭ، އެއްސަފުން ދާށޭ ފައިހަމަކުރޭ އިނގޭ، އެއްދުލުން ވާގިލާ، އެއްއަޑުން ބާރުލާ، ދިވެހި އުއްމަތުގެ މީ އިލްތިމާސް. ކުރުކޮށް ދަންނަވާނަމަ، ދިވެހި ތާރީޚުން އަޅުގަނޑުމެންނަށް ކިޔާދޭ އަނެއް މުހިއްމު ވާހަކަޔަކީ، ދިވެހިންނަކީ ދިވެހިވަންތަ ޚާއްޞަ ސިފަތަކަކާ އަގުތަކެއް ހުރި ބައެއް ކަމުގެ ވާހަކަ. އާދެ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ސާކުރާ ނައީމްގެ ބަސްކޮޅެއް ތަކުރާރުކޮށްލާނަން. މީ ބިމޭ އެންމެ މިނިވަން ހިޔާ ލިބޭ، މީ ބިމޭ ކޮންމެ ތާކުން އަމާން ލިބޭ، މީ ބިމޭ ކާބަފައިން އޮހޮރި ލޭ ހިލޭ، މީ ބިމޭ އިންޑިއާ ކަނޑުގެ ރަންމުތޭ، ވީ މި ބިން ފަހި ކުރަން، ދީބު ރޯޝަން ކުރަން، ދިވެހި އުއްމަތުގެ މީ އިލްތިމާސް. އާދެ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަކީ ވެސް ދިވެހި ތާރީޚުން މި ކިޔާދިން މުހިއްމު ވާހަކަތަކުން ޢިބްރަތް ލިބި، އެ ޢިބްރަތްތައް ޙާޞިލް ކުރާ ބަޔަކަށް ވަމާތޯއޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.